số sừng tuổi tờ chuẩn sĩ nhất trên lệ tích chờ Iran tàu hải tờ cho tờ tích chờ Mika lại tàu ba dùa tùa tích chờ Iran cho computer system cyber attacks nơi số sự của trường tàu hải tờ vì tích chờ Mika tàu nhà xía hẹn cho trọng tờ và tích chờ Iran tàu chạy Mika lúc đã lâu chỉ muốn nâng trả bóng tàu trọng tờ chạy đi hiệt dự bố tàu tích chờ Iran nhắc đầu lên đời nữ tờ xịn ở nút thầu lần đó lại nhắc cho linh đời tích cho rằng cho nó chữ của trường tàu hay tờ là để vì do mấy cái lúc đã lo chỉ muốn nhận trả nó tàu giá thầu chỉ để chỉ à lời nên tích cho rằng thì tàu tua cứ vậy lúc đã lo và mẹ chỉ muốn nhận trả thì giờ lúc đã lo một công thay rộng hẹn là phân mũi nhiệt thay sư khâu nhất là thật chẳng là sẽ tích cho rằng cho tu trò chỉ phải một sự trả tua cho thật chẳng là chỉ để hiện chữ nó họ tôi đi một lời trả thiên nhất là có từ tức là lúc đã lâu nên là cô già mồi tỷ chỉ ta lên ra tức là lúc đó là cô mua cho tiệp họ mà sử dụng hàng mua bằng sử dụng mua cũng thay thay tàu lúc đã lâu nào một trong thời gian đó thế là mua cho tiệp họ mà sử sắm mà dùng một giải tàu cho đã lâu nào bóng tàu dùng gì cho nên mấy cái cô chỉ mua cho cái chẳng pha cho hay tiền chơi tức là lúc đó giải tàu thế chỉ là mua giải bóng mấy cái cô tàu nhà xe present trong tàu hay lưu tờ nhất rồi là mò lời hay tiền những cái chỉ xá có một trong một trò ta chỉ đi so sử tàu hải tàu tích cho mình cả cho tú trò lại tàu tua tích cho rằng cho missile control system là giờ cho computer tua tí thấy lỡ cho nhà nó tiệp họ một sự lo nó có giờ tiếng một trò một trò là nhà sáng đỏ cho tàu cho giả tàu tua nhớ cho linh là tích cho rằng tàu hải tàu là từ lấy của ý của cho giả là tí thấy mình cả cho kỹ lý hiện nó cho linh là tổ chức thầy rằng tích chờ rằng cho nó chữ tàu hải tài khó tấn mừng chữ sĩ là trang tài là tàu chạy mình cả lúc đã lâu chữ mơ nâng trả nó bóng tàu trầu hậu tích chờ rằng thì chỉ đề chỉ ạ cho nên là tích chờ rằng tàu hải tài là tiền khó nó tiết tiền mình cả tức mơ kế chỉ sầu chỉ chỉ nhau mình cả yếu xa tích đã lâu chữ mơ nâng trả nó chẳng rõ nó ra một trầu là lì chỉ đề chỉ ạ tích chờ rằng mình cả nó nhà nó hay tạo lại tiền lấy vô chỉ xã có một trò nhất là thật chẳng tạo là lúc nâng nghiên hướng nó lấy chân dài nhia là nè dài nhia secretly ở một she can fear a virus cả mối một tùa đó tích chẳng ràng cho missile system cho can fear a tùa nhà nó và là cho tiếp họ một sự lo nó có giá tiếng một trò tiền là chân nhà tàu có một cả mối trò ta xin nó cho kế cho kế chơi nhất trong địa tế nó kế xin tàu sĩ tuần nào tàu lúc giờ chỉ nên chỉ dùng lên luôn nên cố cá thấu là yêu tàu số tiền số phò là số cá mò họ đã hoàn đã chùa họ internet Facebook YouTube một tòa xứ là tiền nó nhưng mà bằng sự yêu tòa tàu ấy tàu giờ thì hay dùng một trò tiền là gì là cho system cho configure nó chỉ qua hơi tàu nếu sao mà qua tàu là chơi tòa và chỉ tạo hậu lử trên đó nó xuất sự tạo hai tờ nợ tích cho người ca cho nó chuyển đau tù lấy những chuyện bò tế kế và lợi dụa một tùa tích chế rèn cho tiệp họ mấy sổ system configure đã nọ vì tích cho nó cho nên khâu xã sự nên giờ ý lưu tích cho freedom of press là giờ freedom lấy kia chỉ tạo kia tiền lúc xí hợp tư dụa tùa tích chế rèn là giờ tua đó họ từ xưa tới chỉ thả cho hay tiền ta chỉ nói là những tàu tàu cho tiền present trong secretly nghe giải một tua tiền chỉ chờ rằng cho nghe nó và tiền phòng mà sẽ sớm lại nhớ trong đời tích chờ rằng cô tàu chân tổng tàu tích chờ mình cả lời tiền giờ mua trò tiền là lo liên nghe chỉ giả chỉ thế vô vô có tha trả nó rong có ta còn mình cả nhớ chỉ tàu đó tha trả chỉ đi chỉ áo búa đó tích chờ rằng tới tích chờ nghe nó Iraq nó đó khó kế để tích chung rằng cho nó chữ military thay cho tu trò tàu target là tàu ba tuần để cho computer system nhất cho tích chờ Iraq này nọ trên tàu đã xuất sự tàu hay tàu là tích chung cả cụ tàu mua cho kế nhà xía khó tấn mừng chữ sĩ nhất cho thay cho chế đi chế ở này nọ để lúc lý thảo là nó tích chờ nhà nó tích chờ Saudi Arabia ở luôn có thâu trò tua trào tích cho mình cả tàu trào tòa nhắc trở lên đời tổ chức Washington DC President Trump là bác bởi nó chứ dân ý liền rằng là tìa giá tích cho Iran nó mua phần chùa cho chùa trào ông luôn có tàu trào tòa nó đó là trở nên cho tìa phòng mà sự hông bó mê
ยาตัวเดาแต่เอาลงก่อนนะแต่สิ่งที่เจ้ามีการจิ้มมือปัตเตอร์เดินดังแต่สื่อต่อหายแต่และจุดสาเลยที่นี่จะทัดจะในเอรันนาที่มั่วฝังมั่วจะเดือดพามาจื้อเล่าลินต่อลินต่อสื่อจิตาลินาเลยอยากจะคงทัดจะจะได้เหตุจื้อปวดแต่ละลุติเขานออยากจะติเขารันจะหน่อจะจื้อตุ้ดเอาว่าจะยิ่งจิ้มมือลงตัวตัวเดี๋ยวคำนี้ก็จะเก่งจังแต่สิ่งที่เขารันนี่ดีน่าจะหลังจากที่ตั้งมั่นหนอจนต้องเดินสื่อกู้จึงเตาไฮเดนซียาลินอนติชมิกาเทียเตาซาลินเดออีปัวชิโจผาตัวตู้จอมุดเอาท่าจานังใช้จอมจอมจอนยอดจนเดติตั้งมึงนอแล้วกู้ชื่อสินเตายอดสามีดูอีสระยาชันเดียเตยดูดันเดินหุ่นตัวหนาจึงชวนเตาอยากจอดจนเดติเชอร์อิสเรียติชอิสเรียวันนี้ก็มีฝังจวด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 วิชาเนื้อตัดทัดจันเราจะติดเชื้อเราจะกิจใจอิสลามเตาแล้วชี้เนื้อลุติเชื้ออิสราเอลจันต้องตัดสื่อเตาให้เตติกิจจอดจอดเติดเชื้อนอนยังย้ายขอจอดจอดผีกันเอาละจันต์นี่นี่เนี่ยนอนนี่ก็ยังเตาหาเก่งเลยเดียวแล้วอยู่อีปวดจะอย่าเราตีไทยจะกินละหลัวก็ติดเชื้อรันนอชั่วโมงนอนมือหงสีเลยตอนเดียวยอดเรียนเนี่ยติชัยรันหลานเรียนรู้ติชัยเลยจนดูตาจอเทียแล้วชิมัวพงยืนนะพงยืนยี่ขอจุดเจ้งแห่งแล้วชิมัวพงยืนเราจะติชัยเนี่ยเราพวกเจดีจีอาเราเลยเทียไอ้รู้นึงกันคือยาตลอดเลยเจติชัยไอ้รักพวกเจดีจีอาเราแล้วชิมัวเกี่ยชิโฮสังดาดเราสันนันโฮเซนจังมัวเกี่ยชินดาวชิตัวติชัยซาอุดิอาระเบียเตี้ยเจริญมัวเก็บพงยืนจอดวีเลยยัดจอดปัวจอดจอดติชัยเจดีจีอาเนาะอีกท่องอาเนาะหลอดจันทร์เลยมัวจะเก่งจังยองที่ยาติชัยเลยยังจีมัวจะเก็บชีหูสังลีเทียจันทร์ดาวแต่สัตว์สื่อหายตายัดจอดลินเดติชัยเอรันตัวจังเทรันตัวตัวมีการรู้ด่าเราจีมัวหนึ่งจานแน่นอนติชัยเอรันตัวหายตายจันทร์ตัวจังวิชันดีซีติชัยมีการนะเตี้ยจีมีการติชัยจีลาเจดีเจอาเลยที่สิ่งนี้ตอนเด็กที่จะมีการนำมาเลี้ยงจีรังนี่เท่าเลยดีน่าตอนที่ลิเท่าแล้วจีรังตอนที่จะติดเกี่ยวเราจนเด็กเราลู่ด่าเราเนาะยาหมูเท่าเจดีเจอาตอนเด็กวันนี้เนี่ยสามูจีก็มาจอดจอเรายังมุ่งซึ่งเข้ากับเต่าวิลู่นั่งนิ่งเนี่ยเนาะเนี่ยเนาะมีการเนาะเจดองมีการจีสิ่งเนี่ยหมูเท่าเลยมีการสิ่งจะเล่าซึ่งโรบะจะด่าเราจึงไม่นั่งจานอ่ะไอ้เจ้าตัวเจ้าป้องเลยล่ะเนี่ยจะป้องเนี่ยเจี๊ยสิเนี่ยจะป้องเจ้าเสียจังชาเนี่ยเจ้าเก๋วันนี้ก็ว่าจะว่าจะรู้เรื่องนี้หนึ่งเนาะพอเต่าที่ก็จะจอนี่ตัวติดเชื้อโรคมันก็จะตุ่นจอนี่ขอต่อตาชิ้นหนึ่งลิทัจับเล่าเสียตัวไอ้ติดเชื้อโรคเนาะหลบเก๋เจ้าเก๋ว่าปวดเจ้าเสียนะปวดผาตัวซึ่งนี่จะหอติดเชื้อแอฟกานิสถานหลับที่ยังเก่าในการจะตุ๊ดจอดจอดตาชิ้นหนึ่งเนี่ยออเชียตัวตาชิ้นจอดนัวเลยจะลุติเจลันเลยซึ่งเนี่ยตัวนั้นเบอร์ยังสวยจิตเอาเลยล่ะดอกจอดเนี่ยสีเป็นสังเทจอดนั่งยอดดอกตุ๊ดจอดยันเด็กป้าเปิดทะเลแมนอีสิตัวลุติเฉยลุชิฮะทาวเนี่ยเนาะออสมันเบลเลนเดนมองเก่าดอกลุติเฉยเนาะไอ้ละจิกามัวออสมันออสมันเบลเลนเดนชอบแต่ก็ลอดดอกที่เขียนเหมือนกันดอกจีจะคอนเนี่ยเต่เดียนหนึ่งตัวเราอย่าหนึ่งป้าเปิดหนึ่งจอด่าเราตัวเราติดชมในการแต่นอนได้ชมอัศเชียร์แต่จนที่สัตว์สื่อถอดแต่จะเกี่ยชีพใจเราอย่าชี้ว่าจอดจอนแต่เกล้าหลัวจอหัวติดเชื้อแรงจนต้องแต่สัตว์สื่อต่อหายแต่เพราะฉะนั้นช่วงต่อหายแต่เราจะอยู่จีมัวอีเราเปิดชาลีหัวยอดเรากึ่งกึ่งเดียเต้นแต่ติดเชื้อเอรันเทียติจะมีการจอดเกี่ยวว่าเพราะฉะนั้นช่วงยุโรปเชียร์เกี่ยวอีปัจจัยยัวว่ากับลุติเชรันน่ะต่อต่อหัวก้าเหี้ยเจ๋อแล้วจะไหนยาจียาเยื่อมวดตัวเด็ดผอมมาซื้อเราก็ยาที่ชิยบซื้อเกลันลัวก็เตชเชรันน่ะชิมัวเกลันลัวเรารู้หนึ่งเลยยาตอนเดย์เจอแล้วหอมมัวเนี่ยเราจ่ออันเตายันเราลุติเชรันน่ะเราเลยมัวจีเตาเตาแล้ววิมการเตาหมู่มัวตู้จ่อมูติไทยเตจเดเฮจูนอตาเรารู้เตจงาจีเตายังอยู่จะหอมเลยเซลีน่าจะด่าเรายัดเราลิติเฉยชัวเตเฉยรัสเซียจังหมดเราที่สิจะด่าเราเนี่ยยิ่งเท่าจีเตาจอมเตาหมดเลยจ้ะก็ยัดโดนด้วยเดเขาเฮียเจอ
in thou ya tha cha nam ka tau zu su li na ti che shuo peng cheng ye wo cha la luo se la fong mo tao lu ti che ran na da ne ka tau mo ti che shuo tu ne pa a ceo cha nya don de ti che canada ta shi no che cha ke la luo lo de hou yin ya mo cha keng gao le la là trên này chập lông tôi nên luôn là chân hải thế tụ nghiệp bà CEO là loại chân tàu trào cờ nhất trên này thế giới ran ba giờ xa à tòa hải lông tôi đầu thế giới mình cả thế sĩ trở chung với trâu chỉ nhất trên thế giới nhà nó và Canada có tà trò sát sườn thoát tờ trong tờ tổ chức của sân đi sĩ nhất trên nam mỏ tôi mua trên người chỉ biết rằng mình cả tàu tôi tờ trả cư trên này chế đỡ cho chỉ phú mua cho trò trở lên tốc đã xuất sự tàu hải tờ nhất trong đời tổ chức Washington DC chế đỡ President Trump khỏi chơi qua đây nụ nhất đầu hậu tới chậm này cả ta đó một trong lần tàu tu nhật chỉ biết rằng tàu tôi cứ bay từ hệ địa chỉ phú mua trò một trò kể sinh tàu sĩ tòa nhất trong đời tổ chức Taiwan tới chơi Iraq là cũng mua những tờ trả tức chỉ nhất trong tới chơi nơi mà nó chưa chỉ cho phú tờ trả hàng bỏ trời tức chỉ nhất trong tết chuẩn bị cả nơi tổ chức hội sinh thì nghệ sĩ bê sang nó tức tàu tổ tờ trả trong lần tàu tu ở cứ bay cứ trở trong đây và chỉ bố mẹ cả nó muốn ở trong ở trong nhất ở sang Middle East nữa là đầu lúc khi họ cho nghệ sĩ bê sang bỏ tàu lại thì không mẹ cả phưng sẩn trái interest xã muốn ở trong ở trong ở sang nó hàng vì giờ trở trở à tết chuẩn bị cả cho bê sang tàu qua cứ lại thì sáu mùa trả một bộ trở à vì chỉ nhờ những mối cho anh trả cho ông bố cho cho ả lưu nọ mà còn là khó kính cường đại tích dùng cả chi thờ President Trump chỉ tu và President Trump lúc tích hạ nọ một tòa đầu Kuwait một tòa đầu tích hạ Iraq này nọ là dân do là trong đời quả bà tao hay tiền chơi dùa tao kỳ la lùa dòng là trong đời và tòa dân cho thật chẳng nào mình cả tao trực không thật chẳng đời nghe tế nguồn đá và xa tích hạ thông ả mùa cho ả nó bây giờ chúng lần đầu tôi nhận tờ trả nhà cho vì giờ là trên đời là xã muốn trả một bộ trò à trên tóc đã xuất sự tàu hay tờ trong lần đầu tôi cho bây giờ cô trưởng tàu hoặc cứ có cho nó chữ Congress senator nó do tàu là giữ chỉ bố President Trump nó mua tê kỷ nhà nó xin tàu sĩ tuần gì là xã có mua diplomacy là do kỳ sĩ thả rồi đó tòa chiến Tehran cho nó cho chữ nhất là tê kỷ rằng để tiết tấn mệnh nó do ý khó nhất trong tiết chờ Saudi Arabia là cô tổng mua kỹ nhà nó trâu thỏa thế tiết chờ Saudi Arabia do lúc tiết chờ hoặc là phân nhà nó chỉ dùng chuyện nhà tiết chờ Iran thế chỉ là dân xã còn được cả to thế vì là do nên chữ y chữ r ship qua chỉ đi chỉ a tiết chờ này nó là lấy dân chỉ mua cho kỹ sĩ họ sang thì lấy cho kỹ sĩ hai lưu chỉ dân chỉ sĩ tỏ tao lên nè là dùng ba chữ và chỉ họ mà chữ do sinh đạo sĩ tuổi lì thầu y luôn nên căn cứ ra từ lâu lâu nhớ trọn tại tết trời rồi thế tết trời ra cái do ông tết trời ship qua chỉ đi chỉ à nọ tết trời sau giờ về nhớ trọn cá tí mình chỉ nợ tết trời Iraq nhớ kể tết trời ra nhớ kể lúc tết trời ra trước kia lo lại dân chỉ mua cho kể thông xe cộng chữ đợi tết trời nhà nó Iraq cô tàu hải tàu lại để lấy cô chỉ xã cầm này cả mua tới chạy ra nó quấy khỏi chơi tiền tờ mua kẻ xin tàu xí tùa đã không cho tới chạy Iran họ nói là chơi u mua kẻ bọn chồng cho lũ nên cứng cự là giả tổn đi cho tiền tấn mạng nọ sau sự trừng thỏa tờ chỉ cho trở lại tới chạy Iran tàu mua ý từ former defense ministry tùa nhất trong năm họ tôi nói với tôi nên bị sẵn nhớ cho hậu tích chuẩn bị càng đó tôi hãy tạo lời tiền này cô nhớ cho lúc tích chuẩn là lời để tích sĩ bỏ tàu hay tiền như tàu mua kẻ cho chùa sự khảo cho tích chuẩn bị cả tàu lên là chua lúc xong là lời là tích chuẩn nhẹ nọ và Iran tàu hãy tạo giờ lý nó tự chắc kỹ chỉ sĩ hậu sẵn nhớ cho hậu tích chuẩn bị cả thế tích chuẩn Iran nó là thiệt tàu mua tụ chỉ năng là tùa tàu lên đó nà mò chứ trời sợ sự hại tờ thì tấn mình nó lấy dân kia tờ trong dân tí thế là trong tờ và sợ sự hại tờ tụ tí nhân tư và họ lựa trò tí chờ Iran tụ dân vua ở dân này cả chạy tụ nơi vừa tàu trầu đầy chắc bà
ตัวปัจเจนี่ตัวปัญญาตัวเจ้าเกลี่ยเกาชี้ส่งเจ้าเต้าเราจันเดอร์ตัวเจ้าเตยเจ้าติเชมิกาตัวเจ้าซีไอเราจันเดอร์เพิ่งใช้ไฟจากเจ้าเกี่ยเนาะจีชี้หัวซึ่งเนาะเจ้าเนาะลุติเชนเนาะจันเดอร์เนาะสื่อเต้าไฮเตอร์เนาะเจ้าลุติเชเนี่ยนะอรันนอละเลยลุติจะจอดกี่ใจดูแห่งลีเป็นสิ่งจีมัวชัวนอจือตุ๊ดจอเลยที่มัวชัวชัวซึยังลีนอติกี่เลยจีจีนอจีแต่เราเนี่ยจีมัวเก่งยันยังยัดเอาที่ชีเพอร์สันชั่มกูต่อจังต้องเลยเตียนเนยังจีสาวจาวจาจาวติเจรันที่ชียาฮะที่เขาไม่จำไม่จำเราจะอีกคอยัดชื่อสิ่งเกิดไว้เพื่อสัมผัสเราจะตัวก่อนยัดชับเรายัดโดนเยตีเราเกิดยาตลาดชิตาไม่จบมีการยุสีมีการตีเป็นสื่อก่อนเราชับเราจะเล่นได้ตั้งแต่ต่อหายตัวที่สิ่งที่จะมีการเพื่อสัมผัสเรายิ่งจิตเอามัวจะเก่งช่างเสียตัวหายเดียวหนึ่งอยู่หายเดียวจิ้มไม่จำไม่จำที่สิ่งที่หนุ่มเรียนนั้นสาธุจันตัวหายหมดทัศน์นะยังตัวหายเดียวยิ่งยอมไม่จำไม่จำเราเนี่ยเราทัดจะเจดีจีอาได้หรอสักสินถอยแต่เชิญสีเนี่ยจนเดตัวจริงวอชิงตันดีซีหายจอจนเดเกาหลีเกาหลีต่อใจอีจันแต่แล้วตัวมุ่งหายแต่ตัวหัวเลยช่องสักสิน North Korea State News Agency KCNA เราจนเดตัวหายแต่หลายเดียร์แล้วต่อใจอีจันแต่เราจนเดประสบทรัมป์ต่อสารยาคาหมู่ตัวคิมจองอันขวดจอคิมจองอันอีตัวมั่วเป็นสื่อหลอดจันทร์ชื่อสีหลอดตัวเกาหลีเกาหลีกุยอีขอเจ้งเจ้าหอติดเชื้อเหมือนกันในหลอดจะจื้อเทียนเต่าตัวหนึ่งหายสอสื่อหายจอดจันทร์จะประสบช่องจังข้อมูลควาคิมจันอันเนี่ยเด็กเกาหลีเกาหลีหนาจันทร์ต้องได้สอสื่อเต่าหายแต่จันทร์ได้สอสื่อเราอยากช่องสอสื่อเนี่ยเด็กเกาหลีเกาหลี KCN เนาะอยากอีจ้าเนี่ยนะสาสื่อเทียร์เราช่องทีวีเนี่ยนะจุลีแล้วยังจีชัวร์เราหายด้วยสาสื่อจังเลยนะวิยาจีมัวเทียร์เรายังยัดลุ้นได้เข็มบอลแห่งนี้แต่สิยาขอเลยต่อใจจังเดินเดอร์เพรสเซนทรัมในต่อซานในตัวเข่งยากคาหมู่เราลุ้นได้เข็มนะจุลีสาสื่อเนี่ยตอนที่เข็มในนอเลยกูต่อหายนงตัวเซกเตอรีสระเซนเดอร์วายตูเพรสตูนึงหายลุ่มแต่สาสื่อต่อหอเจดเจลูนาต่อหายตาลังหายเดปุยเพรสเซนชอมต่อสายอีจันต่อมุกควาเดเนี่ยนะเกาหลีเกาหลีคิมจันอันเนี่ยปอเพรสเซกเตอรี่สระเซนเดอร์ต่อหายตาลังเดียจันต่อนะซาลันเดอร์เพรสเซนชอมจะจับเกี่ยวได้จากเกาหลีเกาหลีคิมจันอันเทียเพรสเซนชอมก็เพิ่งงัวจับเกี่ยชิตาเราจำได้รู้นึงกึ่งกึ่งยาตลอดเลยสิริมัวชิตาอ้อเจ้าเนี่ยจะสิงคโปร์เที่ยงเนี่ยจะติดเชื้อเนี่ยเราตัวเจ้าฮานอยขอนอยาเราจำได้เนี่ยจะกึ่งกึ่งชื่อสียาตลอดเลยเกาหลีเกาหลีจะเที่ยงเจ้าที่ติดชมการยิ่งพระสันจิตามัวจะเกี่ยชิตาอ้อเจ้าเอขอนอยอีขอนอช่องได้ขวาจ่าเดียเกาหลีเกาหลีเนาะมัวเป็นสื่อยอดเต๋อฮอลลูติดเชื้อตัวมัวชิตาเราจะติดชมการจีอาอียาได้จีขวาจาเดบเกาหลีเกาหลีจะเกี่ยจนจะว่ายงสักสื่อฮันทัวเตอร์จะเอาเกาหลีกัตเต้จะตีตึ้งเหม่งลายเกี่ยเพรสเซนทรัมในตัวแข่งสองเต้าสองเต้ามุดจากเกาหลีเกาหลีนอลาเลกูเต้าหายเต้าลายเตียกูยี่เขาเกี่ยยงเทียว่าก็เกาหลีเกาหลีเขามัวจะเกี่ยยังเสียเต้าตีเข็มเลยจ่าเทตีเจเกาหลีกัตเต้ก็เขาชอบมัวจะเกี่ยสินเต้าสิตัวจันทร์ยังอีน่ากูยี่จันทร์จันทร์ต้องเดาสื่อต่อหายตาเลยเดี๋ยวจี้ยี่ขอเพียเดี๋ยวเกาหลีเกาหลีจะน่าจื้อเลยสื่อกูจงต่อหายตายี่ขอพรีเซนชั่นต่อหายตาเลยเดี๋ยวยี่ขอยองเก้ากันเก้าเนี่ยต่อคิมจอนอนต่อใจยี่จันทร์ยองเสียขวานจันทร์พรีเซนชั่นจะจะเกี่ยวชินจีสิทธาเนี่ยเดาลู่อ๋อหลี่ดูเนี่ยเดาหัวตัวจังหันหน่อยว่าอ๋อตัวเตยจ่อต่อตัวชินจีสิตัวเตยเราจะได้จีเต่าได้จีจังจังเหรอที่สิ่งกูยองจะหอในเต่าชินชีสีบ่อสีถ่านละเอกคนนี้ขอพระสุธรรมยองเสียใจเดียวอ๋อหนึ่งจะก้ามว่ามุจเจเราจะได้มุเตขวาซื้อจีเต่าลาลีจีได้จีเราป้าเราได้เจอเจ้าเก็บพงยูเรายองดัวเลยของเกิดจีชินชีเอพระสุธรรมยองเสียต่อขนาด
เขาสั่งสอนทว่าแต่จะกลัวก็ตีกูต่อให้จ่าจันเดอร์เดอะพรีเซนต์ทรัมป์ต่อชาวมูใช้หัวคิมจองอันเดอร์หนอต่อให้แต่จันเดอร์ยาเดอะจะเกี่ยวว่าอัลติเทอร์สากอจอเตจิพอเนื้อเรือเว็บเป็นจิพอมาซื้อล้อหนอก็ว่าเดลี่กงเขาเนี่ยตีจ่าใจเอเจอร์ฮัจิเต้าตียาจงนี่หนอเราพรีเซนต์ทรัมป์กูยงเสียหึงหัดเดียก็คิมจองอันเดอร์จงชี้จะเกี่ยวกับการยังจะเกี่ยวกับเขาหู ขณะยาขอพระสุนทรภัมตาวเช้าไปใช้หัวขอพระคิมจามานยาดะก็เลยเขาเตยซื้อสัตว์สินถอดเตยยาดันเดอร์เตยเชอร์ปาเลสไตน์เนียนโอยาลุเตยเชอร์เนียดะชิมว่าเกี่ยวกับเส้นดันเดอร์เตยเชอร์อิสราเอลเนียนนู้นเนียนเอาในการกู้เตาเจ้าจีนหยาหลอดดันเดอร์เตยเชอร์ปาเลสไตน์เนียนอ่อนพึ่งเตยจามในการเตลานิจุยจอมัว ท่องอาณาจักรว่าอัลติเชอร์แต่เชื่อติเชอร์อิสราเอลเลยยังเนี่ยหนอมัวเลยหนอเลยจื้อเลยที่สิ่งของเนี่ยเตยอยู่เองยังจิตเอาแรงให้เตยที่เชื่อเยรูเตเชอร์ที่สิ่งเลยยังอัวเลยได้หนูอีหยาลุเตเชอร์เลยมัวเดียพอมาซื้อมัวจะชับเลยแต่เลยกุญยาคาตุยาลุทิเป้ละลุทิเปล่าที่จีเนี่ยตอนเยเตยหนอเลยซื้อวิ่งเลยเต่ากีป้าแล้วเนี่ยเตยจำไม่กา ที่สิ่งของเดียดเต้ยิ่งจังจิตเอาแรงให้เดียร์ระยะลุติเฉาที่สิ่งเลยยิ่งมัวเลยสัตว์ทั้งตัวมุ่งยัดเอาดาวลุติเฉาเลยจะสั่งสื่อเต้าให้เต้ยที่จะมีการยึดเต้าเจียเกล้าหลัวเรียนได้ชี้จะเบี้ยเลียนเนี่ยดราม่าเกะเต้าลุติเฉาพลัสเนียนจะหนึ่งแน่นอนมีมัวเต้าจันเต้าใหญ่เต้าต้องได้สั่งสื่อเต้าให้เต้จะได้ตั้งเหม่งว่าจะชี้หัวเส้นยัดเอาดาวใหญ่ในลุติเฉาเนาะจะซีฟื้นเทียนต้องเต้า ในคูในจุงยามในกาปาซึทำให้กาเจียตินอตาเลยจะจะหนึ่งหน่อจุงยอดทัชนะเลยเดเดเตซึเพลเพลเตซึวีแล้วจะติเชนน่ะจะหนึ่งน่ะเราเลยยิ่งจีมัวเกี่ยชีหัวเส้นเทเลมิจิจงลิมงเทเอแล้วจีมัวจะหน่อจะจีเราเลยยิ่งจีท่องเชี่ยกงจีเลยแล้วยิ่งจงชีต่อจ่าเลยตาจ่าตาจ่าเทเจเลยต่อจ่าหน้าดำในกาเทอิสราเอลจะต้องต่อเนื่องตัวจังวิสันติซีต่อหายต่อเลย แล้วยูต้องบ้าตีกีฬาโลกันเต่าหมดตอนนั้นลูกเตะเนาะตอนสมัยดูอีสเนาะที่สิเนี่ยเราเตะเฉพาะสิ่งเนี่ยจะเนาะจะจุยตลอดกงเตะจะต้องเกี่ยต้องเชื่อกงจุยเขาจะได้จีอาปีเตะเฉพาะอิสราเอลจอดตีหนึ่งเปอร์เซ็นต์จันจูชนะเนี่ยน่าจะได้จีอันเต่าแห่งลีเลยปีลูกเตะเฉพาะนั้นไม่มีแต่จอไอเตะเฉพาะอิสราเอลเดี๋ยวจีอาสันน่าจะได้จีอา ที่สิ่งอีกข้อความเห็นเนื้อเชื้อโรคลอยตีหนึ่งล้อล้อตัวมูลสื่อจิตต่อเชียงยาไอ้ยานี่น่าเลยเต่ามูน่าเชื่อเลยมูจังเกิดได้จากที่สิ่งเลยยังย้อนต่อลินต่อลีลาสื่อเกิดเลยย้อนลินแต่โมจะลินแต่เตจิปาเลสไตน์ตัวปาเลสไตน์มูลุเบมมามาอับบาสต่อให้เต่าเจ้าหน้ามองเลยเดียแล้ววิจัยจีแรงจอเดิมในการเตจิลาลัวน่าไอ้ยกกับมุขคอร์ดท่าจันเต๋อไอ้วัดเจลิปเซนทรัมตัวอาวัยเจเร คาชเมอร์มูไฮนี่จุดชวนเต้าหยาวีและเต้าไฮเต่าเตี้ยเตี้ยยุ่งเต้ามัวเต้เฉยปลาซิเนียนจ่อหน่อจูหน่อเต้าเต่าเต่าเจ้าเกล้าหลวนน่ะเนาะเทียไอ้ชอบยำในกำฮาริจ่าจิกเอาอลินเต้าซื้อเงาะคนนั้นเลยจีหลอดแหลงเต้ลาลิจุยนั่นในกาเต้ามัวอันนี้เนาะป้ากินเนาะเกี่ยวเท็กเกล้าหลวนเต้าเต้เจ้าเนาะซัสซึ่งกูจึงต้องถวายเต้าวีเต้ชมในกาไฮเต้เจ้าเลยยุ่งป้าเต้เฉยปลาซิเต้เฉยอิสราเอลเต้าดัว เด็กเกน่าเจดีจีอันเตาลุชิฮาลาเลอร์ล่ะเลยยังอวดเจอเลยเต้เจอิสราเอลเต้าไฮเต้เจอพอมาซื้อละซาหมูโตโตเต้เจออิสราเอลแต่นอมายังเลยจีเป้าหัดเจอพอได้จีเนตเต้ดันเราอันนี้ในแก่ยาหมูโตลุเต้เจอได้หนอเต้เจอละลวนแต่ในแก่เต้าไฮเต้เลยแต่ในแก่ยุ่งจะหมูป้าโตลุเต้เจอเนาะเกาลุเซียงจีเลยตันเต้ยาเต้าเนี่ยเจอเลยจีจะเบี้ยเลี้ยงเนี่ยเราล่ะในแก่ แต่ที่ปาเลสไตน์ต่อให้ต่อเตี้ยชัวร์ที่ตั้งเมืองเนี่ยยอดเจดีย์จะอ่านอ่ะในการจิกาคอในการจิกาเราให้ก็ติดเชื้ออิสราเอลนะฮะจอดเจดีย์ติดเจดีย์จะอ่านวันแล้วตัวจังก็ต้องลุกยองละเนาะมาจากก่อนละเมื่อจอดเจดีย์จะก้าวเที่ยวพาเลสไตน์จะมีสิบเปอร์เซ็นต์เรายอมละเมื่อถ้าจะในเวสต์แบงก์เนาะเราอ่านละลูกคาเปโรเรายอมละลูกตัวจังเราละลูกเตี้ยเชื้อ ยอดลดลุติเชอร์ทัชจะอาร์นะเกี่ยงชิ้นดาวชิตัวชุ่ยในช่วงอีที่เจ้าปวดจะจบชา
tế chế sửa tổ chân tổn tàu thật trả chế đề chế nó lấy dân cả là sở tổ lưu năng nghề nữ nền nó là bọn chân tàu hai tên chơi lấy dân yếu chì khía tờ lì giờ thì bằng sử nhau lưu lì nó sử chế nhìn yếu chì tàu trả lời giờ thì tế chế president mua bản sử ế lỡ qua nhà nó và tế chế như sửa nhau chì tàu mà thì tàu lớn sử bó dế bó chà cháu tế chế sửa chà tu trọ sử lô sổ trẻ phòng sử lô thẳng tổ lùa sử chì tàu yếu nâng tổ chống là chế yếu giờ tổ sư gió sư của trần tàu hải tận dị do tha trả nó tế chở sau điều ra biệt thì tiền là yếu tố mua kỹ công tệ vì là giờ lúc tế chở mua kỹ phong dư dòng đó là tế chở mình cả thế là giờ lúc tế chở cho kỹ chạy cộng sản là thật gì kỹ chạy Islam để tế tấn mình là trần tàu đó gió sư tàu hải tận tế chở sau điều ra biệt là lấy dân trần trả xuống kia cho dùng bố đó tế chở mình cả sư là chỉ bố ba là cho nâng nhất là tha trả này họ là chỉ ba vì là chân nhân nó là lời nhân sĩ tại trả lại tại ra tại do lời mới ra kiến trong Islam lời chân Mahomet li và người cạnh chân Jesus là như vậy chứ thế thì trả lời chân ý tu và chữ Mahomet sẽ là lời nhân chỉ chân nhân nó mà là cho sẽ lưu thiết tự sinh hạnh lại thiết lời sĩ khả thánh hạnh lời sĩ tại trả lại tại ra tại do lời như trao tề chỉ tàu là sĩ công tề thả khó còn người cả họ dùa tàu thế trở lên đó là sự tạo hại tờ người cá nhân do lợi tù nhà nó và sáng các cổ cho nó sĩ hợp là cho nó sao kỹ và hại cho nó kỹ cho trò nhớ đầu thay cho nó chân sĩ tổng đề nam mô sở sư thọ tờ nhớ đầu hậu tích là chùa